హలో ఎవ్రీవన్. కరోనా వైరస్ హాలిడేస్ వల్ల అందరికి ఇంట్లో పిచ్చ బోర్ కొడుతుంటుంది. మీకోసం ఇప్పుడు నేను టాప్ 5 బెస్ట్ హాలీవుడ్ మూవీస్ తీసుకొనొచ్చాను. ఈ మూవీస్ మీకు చూసారంటే మళ్ళీ మళ్ళీ చూడాలనిపిస్తుంది. ఇవి ప్రైమ్ వీడియోలో దొరుకుతాయి. ఫిఫ్త్ మూవీ 'ఇన్ టైమ్'. ఇదొక టైమ్ బేస్డ్ మూవీ. ఇప్పుడు మన వరల్డ్‌లో మనీ మొత్తం తీసేసి టైం పెడితే ఎలా ఖర్చు పెడతావు? ఫర్ ఎగ్జాంపుల్ నువ్వు ఒక కప్ కాఫీ కొనాలంటే 10 మినిట్స్, ఒక కార్ కొనాలంటే 2 అవర్స్ అలా ఖర్చు పెట్టాలి. అప్పుడు నువ్వు ఖర్చు పెడతావా నీ టైంని? మొత్తం ఖర్చు పెట్టేస్తే చనిపోతావు. ఇదే ఆ మూవీ కాన్సెప్ట్. నెంబర్ 4 ప్రీ డెస్టినేషన్. ఇదొక పారాడాక్స్ మూవీ. అంటే ఎలా చెప్పాలంటే ఇది అసలు జరగనట్టు. పారాడాక్స్ మీనింగ్ అంటే హీరోనే పెళ్లి చేసుకుంటాడు. మళ్ళీ హీరోనే కంటాడు. అంటే టైం ట్రావెల్ చేసి ఇదంతా జరుగుతుంది. ఈ మూవీ చాలా ఇంట్రెస్టింగ్‌గా ఉంటుంది. మీరు చూస్తే మీకు స్టోరీ ఈజీగా అర్థమవుతుంది. నెంబర్ 3 ఎడ్జ్ ఆఫ్ టుమారో. ఇదొక గేమ్ లాగా అనిపిస్తుంది. అంటే ఇప్పుడు నువ్వు ఒక గేమ్ ఆడుతుంటే ఒకళ్ళు చనిపోతే మళ్ళీ స్టార్టింగ్ పాయింట్ నుంచి వస్తావు. సేమ్ ఈ మూవీలో కూడా అంతే. ఇలా హీరో ఒక వార్ చేసేటప్పుడు ఏలియన్ బ్లడ్ అతనికి పడి అతను చనిపోయిన ప్రతిసారి మళ్ళీ ఒక పాయింట్ నుంచి రిటర్న్ అవుతూ ఉంటాడు. అలా లాస్ట్‌కి విలన్స్‌ని ఎలా చంపుతాడు. చాలా ఇంట్రెస్టింగ్‌గా ఉంటుంది. నంబర్ 2 ఐ యామ్ లెజెండ్. ఇదొక జాంబీ మూవీ. హీరో ఒక వైరస్‌ని తయారు చేసి దేశం మొత్తం జాంబీస్ అయిపోయింటారు. దాన్ని హీరో ఎలా మారుస్తాడు అనేసి ఈ మూవీ కాన్సెప్ట్. ఈ మూవీ చూడ్డానికి చాలా ఇంట్రెస్టింగ్‌గా ఉంటుంది. అస్సలు మళ్ళీ మళ్ళీ చూడాలనిపించే మూవీలో బెస్ట్ మూవీ ఇదే. నెంబర్ 1 వరల్డ్ వార్ జెడ్. ఇది ఫుల్ జాంబీ మూవీ. మొత్తం దేశమంతా జాంబీస్ నుంచి ఎఫెక్ట్ అయ్యుంటే హీరో తన ఫ్యామిలీని ఎలా కాపాడుకుంటాడు, వైరస్‌కి విరుగుడు ఎలా కనిపెడతాడు అనేసి ఫుల్ ఇంట్రెస్టింగ్‌గా ఉంటుంది. ఈ 5 మూవీస్‌లో ప్రీ డెస్టినేషన్ ఒకటే అమెజాన్ ప్రైమ్‌లో ఉండదు. మిగిలిన 4 మూవీస్ అమెజాన్ ప్రైమ్‌లో దొరుకుతాయి. చాలా ఇంట్రెస్టింగ్‌గా ఉంటాయి. తప్పకుండా చూడండి.